입과 코를 막고 하는 재채기는 시한폭탄을 안고 있는 것과 같습니다. 화면 2번 터치하고 궁금증 알아볼게요. 순간의 압력이 머리, 목, 귀, 심지어 뇌혈관까지 망가뜨릴 수 있기 때문입니다. 영국의 한 남성은 재채기를 억누르다 목 조직이 찢어져 병원에 실려갔고 일주일간 음식도 말도 못한 채 튜브에 의존했습니다. 의사들은 이런 행동이 고막 파열, 중이염, 심한 경우 뇌출혈까지 유발할 수 있다고 경고합니다. 실제 해외에선 갈비뼈가 부러지거나 얼굴 주변의 혈관이 터진 사례도 보고됐습니다. 재채기는 우리 몸이 독소를 밖으로 밀어내는 본능적인 반응입니다. 억누르지 말고 팔 안쪽에 자연스럽게 내보내세요. 사람을 향하지 않도록 고개를 돌리는 것만으로도 예의와 건강 둘 다 지킬 수 있습니다. 재채기 참지 말고 바르게 하세요. 좋아요 꼭 부탁드려요.